ఆర్తిగా పిలిచానయా ఆశగాడిగానయా శ్రీగిరి జ్యోతిర్లింగా చేదుకో చేయందుకో నీ చంతకు చేరంగా వేవేల జన్మల చెరవిడగా శ్రీశైల శిఖరము కనబడగా సాగాలి అడుగులు తడబడక నా పాలి వెలుగై నడపగా ఆర్తిగా పిలిచానయ్యా శ్రీగిరి జ్యోతిర్లింగా. ఎందుకు మీకు ముందుగా శ్రీశైల మల్లన్న మీదనే ఈ ఆల్బమ్ తీయాలి అనిపించింది? మేమంతా మా ఇంట్లో మా ఇలవేల్పు శివభక్తులమ్మ. ఒక్క దేవుడి పాటతో మొదలు పెడితే ఓంకారనాదాను సంతానమౌ గానమే శంకరాభరణము శంకరాభరణము. సంగీతం నేర్చుకున్నారా మీరు? ఈ మధు బాలసుబ్రహ్మణ్యం అన్న ఎక్కడి నుంచి వచ్చింది? ఎందుకు పాటనే ఎత్తుకున్నాడు? యాక్చువల్ నేను రిథమ్స్ బాగా ప్లే చేసేవాడిని. అంటే మీకు ఆమె ఇన్స్పిరేషన్? ఎస్. సో అప్పుడు మధు నువ్వు ఇక్కడ హైదరాబాద్ పంపిస్తాను మ్యూజిక్ నేర్చుకో అంటే ఇక్కడికి సినిమా ప్యాషన్తో వచ్చిరా, పాట కోసం వచ్చిరా? రాముడు లోకాభిరాముడు కాముక విజయనగర మందులున్నవాడు రాముడు లోకాభిరాముడు. సినిమా వైపు ఎందుకు మళ్ళీ? నాయనా నువ్వు పాటలు పాడతావా అని అడిగింది. ఆహా, పాడతానమ్మా. శ్రీ కనక దుర్గా శ్రిత పారిజాత పరదేవత లోకమాత. అటువంటి మీరు అంటే సింగిల్గా ఎక్కడో ధర్మపూర్లో సురువైన మధు అన్న మధు బాలసుబ్రహ్మణ్యంగా ఎట్లా సెట్ అయ్యిండు? ఊరికే నేను రాదు చేయదు, నేను మ్యూజిక్ చేస్తానండి. 24 పాటలు కంపోజ్ చేసి 6 పాటలు బాలుగా చేత పాడించాను. మదన్న గారు అంటే ప్రధానంగా అంటే బాలు గారి పాటల్లో మీకు చిన్నప్పటి నుంచి కూడా బాగా నచ్చిన పాట ఏంటి? శంకరాభరణం. ఓంకారనాదాలు సంతానమోగానమే మరవా చక్కని తండ్రి పలుకే బంగారమాయన. ఆయనని మీరు మొట్టమొదటిసారి కలిసిన సందర్భం ఎప్పుడు, ఎట్లా? వారి పరిచయం ద్వారా నేను విజయవాడలో వెళ్ళినప్పుడు, మద్రాసుకి వెళ్ళినప్పుడు, హే మధు నువ్వు ఉండవయా, కోడె మొక్కుల దేవుడవో రాజన్న మా తోడు ఉన్నవై ఉన్నావన్న రాజన్న. సినిమాలో పాటలు పాడే అవకాశం వచ్చింది? సినిమా పాటలో ఒక 2 పాటలు చక్రి ఉన్నప్పుడు పాడించాడు. అవును, వాళ్ళిద్దరు ఇష్టపడ్డారు. సినీ ఫీల్డ్ మనని ముద్దు పెట్టుకుంది కానీ అన్నం పెట్టలేదు కడుపు నిండా. నేను మీ ప్రస్థానం అంతా ఇప్పుడు మీ పాటలు వింటుంటే కదన్న, అన్న ఎన్నో వాడుంటాడు ఈ పాటికి అనే ఒక ధోరణి కూడా నాకు అంటే లక్కీగా ఒక 2 సినిమాలు మ్యూజిక్ చేశాను. కాశీపురాధీషు గౌరీషు బొడగంటి సర్వలోకేశ్వరుని సర్వేషు పొడగంటి సర్వ సంరక్షకుని సర్వంబు పొడగంటి పరమాత్మునీశాను పరమేశు పొడగంటి పరమయోగీంద హృత్ప్రద నిలయు పొడగంటి చంద్రార్కశికి నేతృ శంకరుని పొడగంటి చంద్రార్కశికి నేతృ శంకరుని పొడగంటి.